ไปจ้าทุกคน ไปแซ่บๆ นำกัน หนูบ่ได้เฮ็ดคลิปโดนก็ขออภัยเด้อค่ะ อย่าฟ้าวเบื่อกันเด้อจ้าทุกคนเด้อ ว่าหนูเตรียมของสิกลับบ้านเนาะค่ะเนาะ มันก็เลยยุ่งๆ แหน่จักหน่อย อุ้ย เบิ่งหัวมันๆ หัวมันๆ จ้าทุกคน อื้อหือ ข้าวน้ำดอง กินตรงนี้ระวังกระเพาะอาหารมันเด้อจ้าเด้อ ซึมซับข้าวน้ำดอง อร่อยมาก สิบอกว่าอร่อยมากจ้ะทุกคน บ่ต้องใส่ซอสเลยจ้ะ ปกติน้ำกุ้งคือหวานอยู่แล้วเนาะจ้ะเนาะ ไอ้น้ำกุ้ง น้ำกุ้งว่าจ้ะ ปกติเนื้อกุ้งก็คือหวานอยู่แล้วจ้ะ ใส่น้ำดองเข้าไปอีกเนาะค่ะเนาะ โอ้ย ซึมเข้าน้ำดองแบบหวานกว่าเก่าอีกจ้ะ เบิ่งจ้ะทุกคน เนื้อหวาน นุ่ม นุ่มแบบกรึบๆ นุชก็บ่รู้ว่าสิอธิบายจั่งใดจ้ะ ขนมจีน อื้อหือ หอมดอง กุ้งแดงยักษ์ เห็นบ่จ้ะทุกคน เหมือนไม่ได้กินนานอะ อร่อย กุ้งแดงแบบสุก เนื้อหวานมาก กระเด็นกระโดน หัวกุ้ง อู้ แกะจั่งใดละบาดนี่ ขออภัยจ้ะ มันหายไปไหนหมด อื้อหือ อร่อย อุ๊ปส์ อันนี้กระเพาะมัน เอาออก มันเหี่ยหมดจ้ะ หายไปไหนหมดไม่รู้ มันเขียว แซ่บอยู่เด้อ หมักน้ำมันงาเนาะจ้ะเนาะ เห็นคุณกี้อะ เพิ่นกินไปกับกี้น่ะจ้ะ เพิ่นกินแบบเป็นตาแซ่บมากเลย แบบหมักน้ำมันงานะ โอ้ย หัวแบบแน่นมาก ป๊าด เห็นบ่ เห็นไหมจ๊ะทุกคน โอ้ ถุงกระเพาะมัน เอาออก เห็นบ่ คุยเลยจ้ะ ดูสิ สะออน นี่เด้อ เขาเรียกอะไรอะ สายกระเพาะมันเหรอ สายถุงอันนั้นมันอะ ถุงขี้จ้ะ มันแบบเด้งๆ มากเลย เห็นบ่จ้ะทุกคน กินไปกินมาก็เล่นอาหาร เนี่ย ไอ้ช่วงข้างๆ ตรงกระเพาะมันก็สิมีเนื้ออยู่นิดๆ เนาะจ้ะเนาะ กินก็ต้องระวัง แซ่บ คุย คุย ไหลบัว อร่อยมาก ดึงขี้มันออก มันย้อยเลยจ้ะ ราดน้ำตำลงไป My God แซ่บสะใจมากวันนี้ เข้ากับน้ำตำบ้านเฮามาก เสียดาย คุย พันขนมจีน อร่อยมาก ไหลบัว น้ำปลาร้านัวมากวันนี้ เผ็ด เบิ่งสีทรงสิบ่เผ็ดเด้อจ้ะ เผ็ด